10년 정도 했었는데 네. 콜롬비아 한국 스텝 다 모이는 이 한국 식당을 하나 빌려서 한번 융화가 돼보자. 그리고 MC까지만 보자. 나 원래 하던 대로 했는데 한국 스텝 중에 한 분이 이렇게 장기자랑으로 노래 한 곡을 하셨어요. 그냥 한번. 네. 그랬더니 갑자기 예상치 못하게 흥이 올라온 거지. 콜롬비아 스텝 중에 한 친구가 살사를 추는 거예요. 살사 춤으로 받았어요. 살사 춤으로. 그래서 저는 또 오케이 좋았어. 이거 질 수 없지. 형이 또 그때 살사 학원을 다니고 있었어요. 현지에서. 진짜? 현지에서? 네, 현지에서. 형 한 번만 보여주세요, 도와주세요. 그러니까 형이 또 감사하게 해주셨어요. 그게 몇 번 핑퐁이 몇 번 더 했어요. 그거 어떻게 추는 거예요? 살사는? 한 번도 본 적이 없어요. 제가 말을 잘못한 것 같은데. 기억이 안 나.